안녕하세요. 그림으로 말 걸기의 작작이입니다. 모래 두 알은 어떻게 사랑할까? 마주볼 눈도, 냄새 맡을 코도, 이야기를 주고받을 입도, 담아들을 귀도, 꼭 끌어안을 팔도, 함께 나란히 걸을 발도 없는 모래알 둘은 사랑을 어떻게 할까? 신락 같은 빈틈이 전리보다 멀고 어쩌다 바람결에 몸 닿아도 고통일 뿐. 지나던 바람이 잠깐 머물면 기대서 올 빈 가슴도 위도 아래도 앞도 뒤도 옆도 없는 죽음처럼 답답하고 숙명처럼 어두운 모래알 둘은 어떻게 주고받을까? 넓디 넓은 바닷가에 있어도 소라, 조개껍질, 나무토막같이 얼핏 눈에 띄지도 않고 깜깜한 땅속 모래알과 모래알로 이루어진 감방 안에 있으면 수만 년 세월이 어둠 속에 오고 갈 뿐. 이 세상에 딱 하나 키 작은 모래알이 마찬가지로 이 세상에 딱 하나 키 큰 모래알에게 사랑을 알릴 길이 어디 있을까? 백두산과 한라산이 그러듯이 멀리 멀리 떨어져 있을지도 모르고 휴전선을 사이에 둔 남녘과 북녘처럼 지척에서 등 돌리고 있을지도 모르고 하나는 흐르는 강물에 못 맡기고 또 하나는 저 깊은 진흙 구덩이에 빠져 있을지도 모르는 모래알 둘은 언제쯤 어느 하늘 아래 서로 만날 수 있을까? 키 작은 모래알이 조그맣게 웅크린 어느 노을진 해걸음. 꾀지죄한 시로라기 하나가 바람에 불려가다 잠깐 발치에 머물러 말을 걸었다. 얘, 너 참 듬직해 보이는구나. 나랑은 뭔가 다른 것 같아. 내 얘기 좀 들어볼래? 별로 듣고 싶지 않은가 보구나. 그렇지? 그래, 나도 내가 대단할 게 없다는 건 잘 알아. 곧게 떳떳하게 살자고 들어도 허리 한번 제대로 펼 수 없는걸. 보라고, 늘 이 모양이야. 저절로 허리가 굽어드는걸. 몸에 때 타는 게 싫어도 오늘은 뒷골목으로, 내일은 시궁창으로 굴러다니니 내 모습이 이 모양 이 꼴일 수밖에. 쓸모라고는 아무짝에도 없는 자투리 실로 버림받은 뒤 발끝에 치이고 바람에 불려 여기 오기까지. 넌 이제 아무짝에도 쓸모없는 군더더기야 라는 눈길에 견딜 수 없었어. 너 실타래처럼 헝클어진 맘이란 말 들어본 적 있어? 그렇지만 난 마음조차 헝클어질 길이 없었어. 너무 짧아서. 어떤 때는 즐거운 척도 해보고, 어떤 때는 심각하게 고민도 하고, 또 어떤 때는 차분하게 지내려고 애써보기도 하고, 가끔은 잔뜩 도살해보기도 하지만 한 번도 오랫동안 그러고 지내본 적이 없어.
곧장 맥이 풀리곤 했거든. 어떤 때는 절망에 빠져 자살을 꿈꾼 적도 있어. 그렇지만 너 목매달아 죽은 실 본 적 있어? 마구 흐트러지고 싶은 마음이 들 때도 있어. 이렇게. 너무 속상해서 몸부림칠 때도 있었어. 그러던 어느 날 문득 바람결에 이런 소리가 들리는 거야. 샘이 빨라야 산다. 그래, 나도 어쩌면 쓸모가 있을지도 몰라. 나는 샘을 가르칠 수 있을 거야. 그래, 이거 모두 숫자야. 내가 온몸으로 쓴 거야. 3년이나 걸려서. 바람이 도와줬지. 그러나 아무도 거들떠보지 않았어. 시로라기가 쓰는 숫자를 지켜보려고 3년이나 기다릴 참을성을 누가 지니고 있겠어. 그런데 어느 날 노랫소리가 들려오는 거야. 새야 새야 파랑새야 녹두밭에 앉지 마라. 녹두꽃이 떨어지면 정포장수 울고 간다. 나는 그 노랫가락에 온몸을 실었어. 그러자. 그래, 그렇지. 난 적어도 소리 선생은 될 수 있을지 몰라. 나는 또 온몸을 놀렸어. 이게 내가 그린 것들이야. 그렇지만 내가 어떻게 샵이나 점 8분음표 같은 걸 그릴 수 있겠니? 소리 선생 꿈도 깨졌지. 철학 공부를 하려고 든 적도 있어. 이게 뭔지 알아? 뭐? 팔을 옆으로 눕혀 쓴 게 아니냐고? 그래, 모두 그렇게 생각할 거야. 버림받은 자투리 실 따위가 무한을 그릴 수 있다는 걸 누가 믿겠어? 영을 그린 게 아니냐고? 여태껏 수학선생 꿈을 간직하고 있었느냐고? 아니야. 이렇게 있으면 마음이 편해. 그런데 이런 내 모습을 보고 거만하다고 손가락질하는 이들도 있어. 나 거만하지 않아. 조그마한 불빛, 한 움큼 따뜻함이라도 나눠줄 수 있으면 몸이라도 태우고 싶어. 얘, 넌 참 듬직해 보이는구나. 네가 좋아. 옆에 같이 있고 싶어. 그러나 시로라기는 모래알이 채 입도 열기 전에 바람에 쓸려 어디론가 사라지고 말았다. 키 작은 모래알은 오래오래 쓸쓸했다. 어느 날 키 작은 모래알은 아주 맑고 동그란 동무가 옆에 앉아 있는 걸 보았다. 어때? 나 예쁘지 않니? 그냥 물방울이잖아. 그래, 네 생각이 맞아. 나 그래서 예쁜 거야. 언젠가 내 몸이 온통 빨갛게 물든 적이 있어. 타오르는 저녁놀보다 더 빨갰어. 그때 얼마나 자랑스러웠는지 몰라. 난 여느 물방울하고도 달라. 시냇물과도 다르고 바닷물과도 달라. 난 이 세상에 하나뿐인 빨간 물방울이거든. 이렇게 한참 뻐기고 있는데 지나가던 달님이 가까이 와서 말을 걸었어. 얘야, 이런 말 한다고 섭섭하게 듣지는 말아라. 네가 물로 남고 싶으면 어느 하나를 골라야 해. 햇님 힘을 빌려 하늘에 오르든지 친구들과 어울리든지 둘 가운데 하나야. 그런데 그렇게 되면 내 몸을 물들인 그 빨간색 대수롭지 않게 돼. 하늘로 오르려면 그 빨간색 뒤에 남겨둘 수밖에 없어. 본디 내 건 아니었으니까. 또 다른 물방울과 어울리려면 그 빨간 빛 같이 나누어야 해. 알겠니? 버리거나 나누어야 하는 거야. 달이 기울고 아침이 오자 나는 먼저 하늘로 올라갔어. 거기서 동무들 많이 만났지. 어느 날 우리는 후두둑 골짜기로 떨어져 내렸는데 그때 골짜기에 있던 커다란 바위들이 우리와 함께 밑으로 굴러가기 시작했지. 참 대단했어.
그래서 우린 함께 뜻을 모았어. 이 큰 바위들 뒤를 따르자. 믿고 따르자. 그런데 한참 동안 그렇게 당당하게 앞장섰던 바위가 편한 자리가 생기니까 그냥 주저앉아. 밀어도 당겨도 움쩍도 안 해. 안 되겠어. 자갈들이 더 매끄럽고 잘 구르는 것 같아. 이 자갈들을 믿고 따르자. 그런데 머지않아 자갈들마저 하나씩 둘씩 몸을 도사리는 거야. 밀어도 안 움직여. 그나마 믿을 수 있는 건 흙과 모래로구나. 당신들이라도 우릴 이끌어줘요. 그러나 신락 같은 희망마저 사라졌어. 우리와 달랐던 것, 우리보다 더 낫다고 믿었던 것, 우리보다 더 몸집이 크거나 무게가 있었던 것, 하나같이 모두 슬그머니 주저앉고 바다에 이른 것은 우리뿐이었어. 우리끼리 해낼 수밖에 없었던 거야. 물론 우리 가운데 누군가 이렇게도 말했지. 그렇지만 우리는 뚜렷한 제 모습이 없어. 그때그때 틀에 맞춰 모습을 바꾼다는 건 비겁하고 부끄러운 일이야. 모래알은 어디에 있어도 모래알이야. 제 모습을 지켜. 그런데 우린 이게 뭐야? 주어진 그릇에 맞추어 허겁지겁 모습을 바꾸다니. 그 말에 누군가 이렇게 대꾸했지. 아니야, 그렇지 않아. 우리는 자유를 찾아 온몸으로 헤매는 거야. 바늘구멍, 실금 같은 틈만 있어도 놓치지 않아. 벽을 온몸으로 밀어붙이는 우리 의지가 그릇을 가득 채우고 있어. 그래, 다른 것들이 바뀌지 않는 건 제 껍데기에 갇힌 탓이기도 해. 그럴듯한 모습을 보이려고 움쩍달싹 앉는 거야. 또 누군가 이렇게 중얼댔어. 냄새 나는 것들이 있어. 더러운 것들도. 난 맑고 깨끗한 게 좋아. 그래, 우리 모두 하늘로 떠오르자. 더러운 건 죄다 버리자. 다른 누군가가 고개를 저었어. 아니야. 냄새 어떻건 빛깔이 어떻건 향기가 나든 구린내가 나든 그건 우리 본 모습이 아니야. 그 말이 맞아. 우리를 서로 갈라놓는 건 우리와는 다른 거야. 한 몸이 되는 순간 우린 결국 같이 물들고 같은 냄새를 풍겨. 구린내도 떼국도 함께 나눌 수밖에 없어. 우리가 갈라진 건 우리 탓이 아니야. 그건 그래. 어디에나 있으면서 아무데도 머물지 않는 우리 힘이 우리를 하나로 부는 거야. 이런 햇님이 기다리고 있어. 나를 동무들한테 데려다 주려고. 잘 있어. 키 작은 모래알아. 옆에 있어 주어서 고마워. 그러고 나서 물방울은 훌쩍 모래알 곁을 떠났다. 모래알은 갑자기 제 몸이 조그맣게 오그라듦을 느꼈다. 시로라기처럼 마음대로 몸 놀릴 길도, 물방울같이 마침내 하나 될 힘도, 불꽃처럼 돋을 기회도 없는 모래알. 가슴이 불타올라도 볼이 빨갛게 달아오르지 않고, 행복에 겨워도 가슴 부풀지 않고, 괴로워서 뒤채는 긴긴 밤에도 여일 길 없는 모래알. 겉보기엔 덤덤하고 무표정해서 사랑을 버려도 사랑에 버림받아도 아무렇지도 않을 듯한 모래알 하나. 그러나 모래알과 사랑을 나눌 길이 없다면 이 세상 누구도 사랑을 주고받을 길이 없겠지. 그렇지만 이 세상에 누구도 키 작은 모래알에게 사랑을 가르쳐 주지 않았다. 둥근 건지 모난 건지 마저, 몸 가볍고 머리 무거운 시로라기도, 구름으로 떴다가 바다로 출렁이는 물방울도, 그러던 어느 날 살맞은 짐승처럼 뒤채던 거친 물결도 어느새 잠이 들고, 번갯불에 실린 장대비도 그치고,
별똥별이 길게 꼬리를 끌고 막 지나간 동틀역. 드디어 키 작은 모래알은 사랑하는 법을 알아냈다. 부드럽게 일렁이는 잔물결 힘을 빌려 옆에 있는 모래알들을, 그 낯설고 거친 몸뚱이들을 온몸으로 어루만졌다. 살이 닳고 뼈가 부서지는 아픔을 참고 오래오래 어루만졌다. 그 모래알들이 모두 이 세상에 하나밖에 없는 키 큰 모래알들인 듯이 뜨겁게, 부드럽게, 지칠 줄 모르고 온몸으로 어루만졌다. 참 이상도 하지. 키 작은 모래알에 몸을 가득 채운 사랑은 뜨거운 열이 되어 눈에 안 보이는 불꽃이 되어 곁에 있던 모래알들을 불태우고, 그 열은 넓은 바닷물을 데우고, 바닷물은 송골송골 땀방울이 되어 살포시 하늘로 떠올랐다. 물방울들은 모이고 또 모여서 쏴쏴 소나기로 뭉쳐 쏟아졌다. 쏟아져서 키 큰 모래알 몸을 흠뻑 적셨다. 키 작은 모래알이 키워온 사랑은 불과 물이었다. 작디 작은, 그러나 깊디 깊고 너르디 너른 가슴 속 깊이 감춘 타오르는 불길, 일렁이는 물결. 그러다 어느 날 문득 잔물결마저 나른히 잠들고 키 작은 모래알은 다시 홀로 남았다. 그러나 키 작은 모래알에게는 이제 누구도 낯설지 않았다. 곁에 나타난 납작한 모래알도, 밤안개도, 무심히 떠도는 물새마저도. 모래알을 사랑하는 법 어떠셨나요? 지난주 바다로 소풍 가서 고운 모래알 틈 사이사이에 있었던 조개 껍데기들을 주워왔죠. 조개 껍데기들을 만지작거리다가 문득 중학교 졸업 때 정말 좋아했던 국사 선생님께서 선물로 주셨던 책이 생각났습니다. 윤구병 작가의 철학 5화 모래알의 사랑이라는 책이었죠. 그 당시 이 책을 보고 살이 닳고 뼈가 부서지는 아픔을 참고 오래오래 어루만졌다는 모래알의 사랑에 감동받으며, 나도 모래알처럼 아프지만 뜨거운 사랑을 할 수 있을까? 라고 생각했던 기억이 나네요. 작가는 이렇게 말합니다. 사랑과 삶은 떼어놓을 수가 없다고. 사랑 없는 삶은 텅 빈 삶이고, 삶의 힘을 일깨우지 못하는 사랑은 눈먼 사랑이라고. 그림으로 말 걸기의 작작이었습니다. 감사합니다.